กราบสวัสดีเอฟซีพ่อใหญ่กานต์สู่ผู้สู่คน โดยเฉพาะเกษตรกรชาวนาเนาะครับเนาะ หัวอกเดียวกัน หัวใจเดียวกันพี่น้อง อาชีพเดียวกัน สายเดียวกัน เพราะฉะนั้นพ่อใหญ่กานต์มีข่าวคราวในส่วนของเกษตรกร ให้ได้รับการเตรียมตัว แจ้งเตือนพี่น้องเกษตรกรชาวนาเฮา ว่าในการเลือกตั้ง สส ครั้งนี้ โอ้ย มีผลสำคัญเด้อพี่น้อง เลือกดีๆ เด้อ เลือกดีๆ เนาะครับเนาะ พ่อใหญ่กานต์ก็เลยจะนำนโยบายของแต่ละพรรคลงมื้อละคลิปเนาะครับเนาะ นโยบายของแต่ละพรรคว่าเกี่ยวข้องกับเกษตรกรชาวนาที่ได้รับผลกระทบบ่ หรือว่ามีการช่วยเหลือพี่น้องเกษตรกรชาวนา พรรคไหนดีก็ค่อยว่ากันเนาะพี่น้องเนาะ พรรคไหนกันก็ให้พิจารณาเอา ให้พิจารณาเอา มักโตใด หรือว่ามักนโยบายแบบไหนเนาะครับเนาะ ว่ามันเป็นการเมืองพี่น้อง เพราะฉะนั้นก็ผู้ที่เข้าไปแล้วมีผลประโยชน์เบิดนั่นล่ะ ผู้ที่เข้าไปแล้วได้เป็นแล้วมีผลประโยชน์เบิด บางเทื่อบางทีก็นโยบายดีๆ แต่ว่าพอเข้าไปแล้วบ่ได้เฮ็ดตามนโยบายก็มีเนาะ โอ้ย มันมากี่ยุคกี่สมัยแล้ว อ่ะ มาเบิ่งนโยบายของท่านอภิสิทธิ์ เวชชาชีวะ พรรคประชาธิปัตย์ต้นตำรับ หรือว่าต้นตำรา หรือว่าเจ้าของโครงการประกันพืชไร่ห้าชนิด พร้อมกับเงินประกันช่วยเหลือพี่น้องเกษตรกรไร่ละ 1,000 บ่เกิน 20 ไร่ ต้นตอมาจากท่านจุลินทร์ ลักษณะวิสิทธิ์เด้พี่น้อง ของพรรคประชาธิปัตย์สมัยเป็นรัฐบาลอยู่กับลุงตู่ อยู่กับลุงตู่เฮาเนี่ยล่ะนะครับเนาะ สมัยนั้นนะครับเนาะ ท่านได้ชูนโยบายประกันพืชไร่ห้าชนิด พร้อมกับมีแนวทางช่วยเหลือค่าบริหารจัดการพัฒนาคุณภาพข้าว หรือว่าค่าเก็บเกี่ยวนี่ล่ะ ไร่ละ 1,000 บ่เกิน 20 ไร่ ให้พี่น้องเกษตรกรชาวนาเฮา โอ้ย ลืมตาอ้าปากได้อีหลีเด้ พอมาถึงยุคนี้สมัยนี้ท่านอภิสิทธิ์ เวชชาชีวะเป็นหัวหน้าพรรคประชาธิปัตย์ ท่านก็ชูนโยบายของท่านจุลินทร์ขึ้นมาอีกบัดนี้ มันเป็นนโยบายของทางพรรคประชาธิปัตย์อยู่แล้วเนาะครับนะ ว่าประกันพืชไร่ห้าชนิดเป็นจั่งใด และกะไร่ละ 1,000 ก็ยังคงอยู่ ว่าซั่นเพิ่นว่านะ ไปรับชมรับฟังในส่วนของแฟ้มภาพแฟ้มข่าว ข้อมูลมาจากพรรคประชาธิปัตย์โดยตรงพี่น้อง ข้อมูลเมื่อวันที่ 13 มกราคม 2568 ก็คือเมื่อ 2 มื้อก่อนนะครับเนาะ มื้อนี้วันที่ 15 ครึ่งเดือนแล้ว อภิสิทธิ์พร้อมแล้ว ประกันรายได้ราคาข้าวห้าชนิด ไม่เกิน 20 ไร่ ต่อราย 1,000 ถึง 1,500 บาทต่อตัน นี่ รัฐบาลช่วยต้นทุนการผลิตไร่ละ 1,000 บาท แต่ว่าจำกัดไม่เกิน 20 ไร่เด้อพี่น้องเด้อ นี่ก็คือคนละ 20,000 บาท ครัวเรือนละ 20,000 บาทนั่นละ ไร่ละ 1,000 นี่ล่ะ ค่าเก็บเกี่ยวเฮานี่ล่ะเนาะครับเนาะ อภิสิทธิ์พร้อมแล้ว ประกันรายได้ราคาข้าวห้าชนิดไม่เกิน 20 ไร่ต่อราย 10,000 ถึง 15,000 บาทต่อตัน อันนี้คือประกันราคาข้าวเด้อพี่น้องเนี่ย 10,000 ถึง 15,000 บาทต่อตัน รัฐช่วยต้นทุนการผลิตไร่ละ 1,000 บาท จำกัดไม่เกิน 20 ไร่นั่นแหละ ไปเบิ่งต่อไปพี่น้อง ประกันรายได้ ประกันรายได้ตั้งแต่ฤดูกาลจนเก็บเกี่ยวเด้พี่น้อง นะ ทนรายได้เกษตรผันผวนและไม่แน่นอน เกษตรกรต้องเผชิญความเสี่ยงจากราคาผลผลิตตกต่ำในช่วงเก็บเกี่ยว ทำให้รายได้ไม่พอชดเชยต้นทุน แม้จะทำการผลิตเต็มฤดูกาล ต้นทุนสูงตั้งแต่เริ่มเพาะปลูก ค่าเมล็ดพันธุ์ ปุ๋ย ยา และค่าแรงต้องจ่ายล่วงหน้า เกษตรกรจำนวนมากต้องก่อหนี้ตั้งแต่ต้นฤดูกาล โดยยังไม่รู้ว่าจะขายผลผลิตได้ราคาเท่าไหร่ ฟื้นตัวช้าเมื่อเกิดภัยพิบัติ เมื่อเกิดภัยแล้ง น้ำท่วม หรือผลผลิตเสียหาย เกษตรกรต้องรอการตรวจสอบและการช่วยเหลือเป็นเวลานาน ทำให้ขาดสภาพคล่องและเสี่ยงหลุดจากระบบการผลิต อันนี้ก็ต้องยอมรับพี่น้อง ข้อนี้เป็นความจริงอีหลีเด้เนี่ย ฟื้นตัวช้านี่ก็คือเวลาน้ำท่วม โดนน้ำท่วมเนี่ย บางคนนี่ เอฟซีพ่อใหญ่กานต์คอมเมนต์มาว่า น้ำท่วมมื้อใดจะจ่ายว่าซั่น โอ้ ป่านนี้ยังบ่ทันได้จ่ายอยู่อะ เบิ่งติล่ะ น้ำท่วมมันจะเบิดฤดูกาลในส่วนของการปี 68 ไปแล้ว ปี 69 เข้ามาแล้ว น้ำจะท่วมอีกรอบล่ะ ยังบ่ทันได้เงินค่าชดเชยน้ำท่วมอยู่ โอ้ย มันก็บ่แม่นแล้ว แบบนี้มันคือมันช้าโพดเนาะครับเนาะ เงินบ่มีหรือว่าจั่งใด หรือว่ามันไปติดขัดอยู่หม่องใด ตกหล่นบ่ รายชื่อตกหล่นบ่ หรือว่ามันเป็นเพราะอิหยัง เนาะครับเนาะ อันนี้ต้องให้ความชี้แจงหรือว่าชัดเจนเด้พี่น้อง ในส่วนของการช่วยเหลือนี่ ที่จริงมาการช่วยเหลือพวกภัยพิบัตินี่ ให้มันเร็วๆกว่านี้ได้บ่เนาะครับเนาะ ให้มันเร็วๆกว่านี้ได้บ่ บ่แม่นว่า โอ้ย ภัยน้ำท่วม มันท่วมไร่นาเสียหาย ผลผลิตเสียหาย แล้วปรากฏว่าฮอดจะถึงสงกรานต์ล่ะ ยังบ่ทันได้อยู่ ข้ามปี ปีใหม่มาแล้วก็ยังบ่ทันได้อยู่แบบนี้นี่ โอ้ย บ่ได้เรื่องเด้ แบบนี้ถือว่าบริหารจัดการช้ามากเลยพี่น้อง พ่อใหญ่กานต์บ่ค่อยมักเท่าใดระบบแบบนี้เนาะครับเนาะ แล้วระบบราชการไผๆก็ว่ามันช้า รอการตรวจสอบ รอการยืนยัน รอการเซ็น โอ้ย จักอิหยังเป็นหยัง กว่าจะฮอดเนาะครับเนาะ กว่าจะฮอด มันคือช้าโพดเด้นะพี่น้อง มันคือช้าโพด ทั้งๆที่มีความชัดเจนอยู่แล้ว แฟ้มภาพแฟ้มข่าวก็นำเสนอแน่ มีหลักฐาน มีพยาน มีหยังครบเบิดเนี่ยนะ แต่ว่ามันคือช้าเนี่ย พ่อใหญ่กานต์ก็บ่ค่อยมักเท่าใดลักเนาะครับเนาะ เอามาเบิ่งรายละเอียดต่อพี่น้อง เพิ่นจะแก้เด้อพี่น้องเด้อ อันนี้ ออกแบบระบบประกันรายได้แบบครบวงจร ดูแลเกษตรกรตั้งแต่เริ่มปลูกจนถึงหลังเก็บเกี่ยว และรับมือภัยพิบัติได้อย่างรวดเร็ว โดยสนับสนุนต้นทุนตั้งแต่ต้นฤดูกาล นี่แหละที่พ่อใหญ่กานต์มักแน่นะ สนับสนุนต้นทุนตั้งแต่ต้นฤดูกาลเนี่ย ไอ้คำนี้ล่ะ รัฐบาลช่วยเหลือต้นทุนการผลิตไร่ละ 1,000 บาท จำกัดไม่เกิน 20 ไร่ต่อราย เพื่อลดภาระค่าใช้จ่ายเริ่มต้น และลดการก่อหนี้ นี่มันต้องเป็นจังซี่เด้พี่น้อง นโยบายเนี่ย พ่อใหญ่กานต์บ่ได้เข้าข้างไผจักคนดอก แต่ว่าเอาตัวหนังสือนี่ที่เพิ่นเขียนมานี่ หรือว่านโยบายที่เพิ่นแจ้งเข้ามานี่ พ่อใหญ่กานต์ก็มักอยู่ตัวนี้นะครับเนาะ สนับสนุนต้นทุนตั้งแต่ต้นฤดูกาลเนี่ย อย่างที่พ่อใหญ่กานต์ได้นำเสนอไว้เนาะ เงินไร่ละพัน บ่เกิน 20 ไร่เนี่ย 20,000 บาทเนี่ย ก่อนจะลงทุนเฮ็ดนานี่ เดือนพฤษภาน่าจะจ่ายเลย น่าจะซ่อยเหลือได้แล้วนะ เมษาพฤษภา พอฮู้ว่าเกษตรกรชาวนาเฮาจะเฮ็ดนานี่ จ่ายโลด จะได้ซื้อเมล็ดพันธุ์ข้าวดีๆ จะได้เป็นซื้อปุ๋ยรองรับไว้ จะได้จ่ายค่ารถไถรถเกี่ยว รถไถรถหยังก็ว่าไป จ้างคนดำนาแหน่หยังแหน่ มันก็พอมีทุนเด้เนาะครับเนาะ บ่แม่นว่าเก็บเกี่ยวเรียบร้อยแล้ว ข้าวนาปลาปิ้งเป็นที่เรียบร้อยแล้วมาจ่ายนี่ โอ้ย อันนี้มันบ่ทันการ เพิ่นเอิ้นว่ามันบ่ทันการเนาะครับเนาะ กว่าถั่วจะสุกมันก็งาก็ไหม้ เพิ่นว่า เอ้า นี่ความจริงของโบร่ำโบราณนี่พี่น้อง เอาถั่วกับงาเนี่ย เอาถั่วเขียวนี่ เอาถั่วเขียวกับงามา ลองเอามาคั่วใส่กันติล่ะ ใส่กระทะเดียวกันนี่ มาคั่วพร้อมกันนี่ กว่าถั่วมันจะสุกอะ งาก็ไหม้แล้ว เปรียบเทียบกับเงินไร่ละพันนี่แหละพี่น้อง แทนที่จะจ่ายต้นปี กลับกลายจับไปไปมาจ่ายปลายปี เผลอๆ นี่ ส่วนมากจะเดือนพฤศจิกาเนี่ยจ่ายเนาะ เดือนพฤศจิกาจ่าย แต่ว่ามันบ่ทันการ จะซื้อปุ๋ยก็บ่ทันแล้ว จะอันนั้นอันนี้ก็บ่ทันนี่ล่ะ ปีนี้ก็ถือว่าได้เร็วอยู่เด้ ปี 68 ที่ผ่านมาได้เร็วอยู่ แต่ว่ามันก็ช้าอยู่ดี เพราะว่าซื้อปุ๋ยบ่ทัน ซื้อปุ๋ยไปไปมาใส่เงินไร่ละพันออกมา ซื้อปุ๋ยไปใส่ ใส่ล้า บัดนี้ข้าวตายขาวก็มีพี่น้องเอ้ย ไปเบิ่งต่อพี่น้อง ประกันรายได้ช่วงเก็บเกี่ยว จ่ายไวเมื่อเกษตรกรแจ้งเก็บเกี่ยวนะ รัฐบาลจ่ายเงินส่วนต่างภายใน 7 วัน โอ้ ประกันรายได้ช่วงเก็บเกี่ยว จ่ายไวเมื่อเกษตรกรแจ้งเก็บเกี่ยว รัฐจ่ายเงินช่วยเหลือส่วนต่างไม่เกิน 7 วัน แบบนี้ก็ถือว่ารวดเร็วอะ แต่ว่าความเป็นจริงมันจะเฮ็ดได้บ่ โดยคำนวณส่วนต่างจากรายได้ราคารับประกัน 1,000 บาท ราคาตลาด และโอนเงินตรงเข้าบัญชีที่ผูกกับเลขบัตรประจำตัวประชาชน เพื่อลดขั้นตอนและการทุจริต ราคารับประกันตามชนิดพืช ปรับตามต้นทุนจริง สองข้อนี่พ่อใหญ่กานต์เห็นนำเด้ เพราะว่าถ้าจ่ายไวบ่เกิน 7 มื้อนี่ ในส่วนของการรายได้ประกันเนาะครับเนาะ แล้วประกันพืชไร่ห้าชนิดนี่มีอีหยังแหน่น่ะนะ ถ้าหากว่าประกันพืชไร่ห้าชนิดนี่เกษตรกรมีความอุ่นใจอยู่เด้พี่น้อง บ่ว่าจะเป็นมันสำปะหลัง บ่ว่าจะเป็นอีหยังเนาะครับเนาะ มาเบิ่งประกันอีหยังแหน่ ข้าวห้าชนิดนะ ข้าวห้าชนิดมีข้าวหยังแหน่ แต่ทั้งนี้ก็รวมถึงข้าวนาปรังนำพี่น้อง ตันละ 10,000 ถึง 15,000 บาทต่อตัน ไม่เกิน 20 ไร่ ไม่เกิน 20 ไร่ต่อรายก็ยังดีนะครับเนาะ ยางพารานี่ พืช อันนี้ข้าวห้าชนิดเด้อพี่น้องเด้อ แล้วก็ยางพารา น้ำยางสด 60 บาทต่อกิโลกรัม โอ้ มันสำปะหลัง 2 บาท 50 ต่อกิโล ไม่เกิน 100 ตันต่อราย โอ้ 100 ตันต่อรายว่าซั่น โอ้ย มันบ่ได้ฮอดปานนั้นดอก พ่อใหญ่กานต์เฮ็ดมานี่ เต็มที่ก็ได้ 3-4 ไร่ 3-4 ตัน บ่ฮอด 10 ตันจักเทื่อพี่น้องเอ้ย เฮ็ดมาเนี่ย คนอื่นเพิ่นเฮ็ดก็ได้อยู่ดอก คนอื่นเพิ่นเฮ็ดนะ 10 ไร่ เพิ่นเฮ็ดนี่ 10 ตันต่อไร่ 8 ตันต่อไร่ มันสำปะหลังอะ แต่พ่อใหญ่กานต์นี่ 10 ไร่ต่อตัน ก็มีเด้พี่น้องเอ้ยเนาะ เอา ก็เพราะว่าย้อนว่าบ่มีเงินซื้อปุ๋ย บ่มีเงินซื้อยา บ่มีเงินไปบำรุงไปฉีดอีหยังนี่ล่ะเนาะครับเนาะ เอา ปาล์มน้ำมัน 5 บาทต่อกิโล พอใจบ่ ข้าวโพดเลี้ยงสัตว์ 8 บาท 50 ต่อกิโล โอ้ ตอนนี้มันบ่ฮอดเนาะ ข้าวโพดอะ โดยปรับราคารับประกันตามสภาวะต้นทุนการผลิตที่เปลี่ยนแปลง อ๋อ ก็เบิ่งในส่วนของฤดูกาลนำเด้อ ถ้าหากว่าต้นทุน ปรับราคาประกันตามภาวะต้นทุนการผลิตที่เปลี่ยนแปลงก็คือ ในส่วนตัวนี้ก็คือเบิ่งราคาตลาดโลกไปนำหั่นล่ะพี่น้อง ถ้าหากว่าราคามันต่ำก็ต้องต่ำลง ประกันต่ำลง แต่ว่าถ้าหากว่าราคามันสูง เพิ่นก็จะรับประกันสูงจั่งซี้ ภาวะต้นทุนในการผลิตที่เปลี่ยนแปลงเนี่ยนะ ค่าปุ๋ยค่ายาแพงก็ปรับขึ้นไป รับประกันแพงจั่งซี้บ่ พืชผลเสียหายจ่ายไวไม่ต้องรอ นี่ ใช้ระบบประกันแบบดัชนี อ้างอิงข้อมูลวิทยาศาสตร์ เช่น ปริมาณน้ำฝนสะสม หรือดัชนีสุขภาพพืช เพื่อจ่ายเงินชดเชยทันทีเมื่อเข้าเกณฑ์ ให้มันเร็วแหน่ แต่ว่ามันจะทำได้บ่ อันนี้เนาะครับเนาะ อีกข้อหนึ่งข้อสุดท้ายพี่น้อง ช่วยเหลือฉุกเฉินเมื่อเกิดภัยพิบัติ รัฐจ่ายเงินทันทีไร่ละ 1,000 บาท อันนี้ช่วยเหลือฉุกเฉินเมื่อเกิดภัยพิบัติเด้อพี่น้องเด้อ เมื่อเกิดภัยพิบัติเด้ รัฐจ่ายทันทีไร่ละ 1,000 บาท จำกัด 20 ไร่ต่อราย เมื่อพื้นที่เกษตรกรได้รับผลกระทบภัยแล้งหรือน้ำท่วม เพื่อให้เกษตรกรฟื้นตัวและกลับมาผลิตได้เร็ว โอ้ อันนี้ถ้าหากว่าน้ำท่วมภัยพิบัติเนาะครับเนาะ น้ำท่วมแหน่หยังแหน่ก็ได้อีกไร่ละ 1,000 คือกัน บ่เกิน 20 ไร่ ได้คนละ 20,000 บาทคือกันนี่พี่น้อง ในส่วนของจากภัยแล้งภัยน้ำท่วม หมายถึงว่าเพิ่นเกิดภัยพิบัติเนาะครับเนาะ บ่ว่าภัยพิบัติอีหยังล่ะ ฟ้าฝนบ่ตก ภัยแล้ง หรือว่าฝนตกหลายน้ำท่วม อันนี้ก็ได้เด้อพี่น้องเด้อ ขอบคุณข้อมูลมาจากพรรคประชาธิปัตย์โดยตรงพี่น้อง ที่พ่อใหญ่กานต์ได้นำมา ก็ให้พิจารณากันเด้อ ว่านโยบายแต่ละข้อ ของแต่ละฝ่าย แต่ละพรรค ของแต่ละท่านนี่ ที่นำออกมาเป็นนโยบายนี่ ก่อนการเลือกตั้งเนี่ย ว่ามันมีความเป็นจริงมากน้อยแค่ไหน ว่าจะเป็นไปได้บ่ แล้วเฮ็ดได้บ่ อันนี้คือต้องคิดเด้พี่น้อง ต้องคิดเด้ เพราะว่าเกี่ยวกับเกษตรกรเฮาโดยตรง แล้วเกษตรกรในฐานรากหญ้า ถือว่าเป็นเสียงส่วนใหญ่เด้พี่น้อง เพราะฉะนั้นเลือกคนดี ไผให้เงินนี่เอาโลดเนาะครับเนาะ แจกเงินแจกทองนี่ ไผพรรคไหน บ่ว่า สส. ท่านไหน หรือว่าพรรคไหน เอาเงินมา เอาหยังมานี่ เอาเบิดพี่น้อง เอาเบิด แต่ว่ามันเป็นสิทธิ์อยู่ในมือเฮา เฮาจะกาเพิ่นบ่หรือบ่กา ขึ้นอยู่กับเฮาเด้อพี่น้องเด้อ ตัดสินใจเอา ตัดสินใจเอา เอาคนดีเข้าสภา และก็เป็นที่พึ่งพาของพี่น้องเกษตรกรชาวนาเฮา เนาะครับเนาะ พ่อใหญ่กานต์บ่ได้ไปชี้แนะในส่วนของให้เลือกพรรคใดพรรคหนึ่ง หรือว่าไปเลือกผู้ใดบุคคลใดบุคคลหนึ่งเนาะครับเนาะ ก็ให้แต่ละพื้นที่ แต่ละพื้นที่ แต่ละจังหวัดมันก็บ่คือกัน ก็ให้ความมักความชอบของแต่ละคนไป เดี๋ยวคลิปหน้าพ่อใหญ่กานต์จะนำเสนอในส่วนของภูมิใจไทยนะครับเนาะ ในส่วนของนโยบายเพิ่นว่าเป็นจั่งใด เป็นไปได้บ่ คือกันนั่นแหละ แบบพรรคประชาธิปัตย์เนาะครับเนาะ คลิปนี้ลาไปก่อน สวัสดีครับ คอมเมนต์แบบสร้างสรรค์แหน่เด้อพี่น้องเด้อ คอมเมนต์แบบสร้างสรรค์ บ่ต้องไปด่าเพิ่นเด้อพี่น้องเด้อ มันจะเข้าข่ายข้อผิดกฎหมายเด้ เพราะฉะนั้นก็คอมเมนต์แบบสร้างสรรค์ว่ามันเป็นไปได้บ่ หรืออยากมักนโยบายแบบไหน นำเสนอกัน ชี้แนะกันพี่น้อง จะได้นำแชร์ข้อมูลกันได้ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ